రాజేంద్ర నగర్ లో మోస్ట్ వాంటెడ్ వాహనాల దొంగ కట్టప్ప దొరికాడు. వరుస దొంగతనాలతో పోలీసులకు కంటి మీద కునుకు లేకుండా చేస్తున్న కట్టప్ప అలియాస్ గోవిందప్ప కుడిగేను రాజేంద్ర నగర్ పోలీసులు ఎట్టకేలకు అదుపులోకి తీసుకున్నారు. నిందితుడు నగరంలోని పలు ప్రాంతాల్లో ద్విచక్ర వాహనాలను దొంగిలిస్తూ పోలీసులకు సవాల్ విసిరాడు. తాజాగా బండ్లగూడ జాగిర్లో హోండా యాక్టివాను దొంగిలించాడు. ఆరంగఢ్ చౌరస్తా వద్ద రాజేంద్ర నగర్ పోలీసులు వాహన తనిఖీలు నిర్వహిస్తుండగా కట్టప్ప పోలీసులకు చిక్కాడు. అతని వద్ద నుండి విభిన్న ప్రాంతాల్లో దొంగిలించిన 10 ద్విచక్ర వాహనాలను పోలీసులు స్వాధీనం చేసుకున్నారు. Good.